치매 아내를 끝까지 지킨 남편의 안타까운 사연. 사연 시작하기 전에 무료 버튼인 구독과 좋아요 꼭 눌러주시면 여러분 모두 복 많이 받으실 거예요. 알림 설정도 해두시면 새로운 영상이 올라올 때마다 가장 먼저 만나보실 수 있습니다. 그럼 오늘 사연 시작합니다. 늦겨울의 공기는 유난히 싸늘했지만 경실 안에는 따스한 꽃향기가 은근히 퍼져 있었습니다. 김노인은 오늘도 장터에서 붉은 카네이션 한 송이를 사들고 병원을 찾았습니다. 하루도 거르지 않고 반복된 지 벌써 몇 해째였지요. 침대에 누운 아내는 창밖을 향해 멍하니 시선을 두고 있었습니다. 그녀의 두 눈은 여전히 맑았지만 그 속에는 남편의 얼굴을 알아보던 옛날의 빛은 사라져 있었습니다. 남편은 아내 곁에 다가와 조심스럽게 꽃을 머리맡에 놓고 마치 처음 보는 사람처럼 정중하게 인사를 건넸습니다. 아내는 고개를 돌려 그를 바라보다가 이내 간호사에게 작은 목소리로 속삭였습니다. 저분은 누구예요? 참 따뜻한 사람이네요. 그 순간 남편의 가슴은 철렁 내려앉았습니다. 하지만 그는 어떤 대답도 하지 않았습니다. 대신 아내의 손을 꼭 잡으며 미소를 지었습니다. 기억 속에서 잊혔더라도 마음의 온기만큼은 잊히지 않기를 바라는 마음이었지요. 젊은 시절 두 사람은 늘 장터를 함께 거닐며 손을 맞잡았습니다. 그때의 기억을 떠올리듯 남편은 매번 같은 길을 걸어 꽃을 사왔습니다. 그것은 그의 다짐이었고 흔들림 없는 사랑의 증거였습니다. 그러나 아내의 병세는 점점 깊어져 갔습니다. 때로는 남편을 낯선 사람이라며 밀쳐내고 때로는 방문을 걸어 잠그며 두려움을 드러냈습니다. 그럴 때마다 남편은 경실 밖 복도에 홀로 앉아 어깨를 떨구었습니다. 하지만 잠시 후 그는 다시 문을 열고 들어가 아내 곁에 앉았습니다. 그의 표정에는 포기 대신 묵묵한 결심이 담겨 있었습니다. 병실 창가에 앉아있던 다른 환자가 중얼거렸습니다. 저렇게 매일 오는 게 무슨 의미가 있대. 다 잊어버렸는데. 하지만 간호사는 조용히 미소 지으며 대답했습니다. 사랑은 기억을 잃어도 남는 거예요. 그 말에 남편은 잠시 눈가가 젖었습니다. 그는 속으로 다짐했습니다. 아내가 나를 기억하지 못해도 괜찮아. 내가 두 사람 목까지 기억하면 되는 거니까. 밤이 깊어 병실이 고요해질 때면 남편은 아내의 손등을 쓰다듬으며 속삭였습니다. 여보, 오늘도 수고 많았어. 잘 자어. 아내는 여전히 눈을 감고 아무런 반응도 보이지 않았지만 그 순간 남편의 눈에는 확실히 보였습니다. 아주 미세하게 그녀의 입가가 흔들리며 미소가 스친 것을요. 그날 밤 남편은 병실 밖 의자에 앉아 한참을 하늘을 올려다보았습니다. 별빛은 차갑게 빛났지만 그의 마음은 여전히 따뜻했습니다. 기억이 사라져도 지워지지 않는 사랑. 그것이 그를 다시 내일로 이끌고 있었습니다. 다음 날 아침 병실 문이 열리자 김노인은 여느 때처럼 꽃을 들고 들어왔습니다. 오늘은 노란 프리지아였습니다. 환한 향기가 방 안에 퍼졌지만 아내의 얼굴에는 불안이 가득했습니다. 그녀는 남편을 보자마자 몸을 움찔하며 뒤로 물러섰습니다. 낯선 사람을 경계하듯 눈을 크게 치켜두고 떨리는 목소리로 말했습니다. 당신은 누구예요? 왜 자꾸 내 옆에 있는 거예요? 그 말에 남편의 걸음은 순간 멈춰 섰습니다. 가슴 한쪽이 무너져 내리는 듯 했지만 그는 곧 조용히 의자에 앉았습니다. 아무 말도 하지 않고 마치 오래된 약속처럼 아내의 손등에 꽃을 살짝 내려놓았습니다. 아내는 손을 획 뿌리치며 울먹였습니다. 나 좀 혼자 있게 해줘요. 나는 모르는 사람 곁에 있고 싶지 않아요. 복도에 있던 간호사가 다가와 남편을 부드럽게 끌어냈습니다. 잠시 거리를 두는 게 좋을지도 몰라요. 남편은 고개를 끄덕였지만 두 눈에는 참지 못한 눈물이 고였습니다. 벽에 기대어 서성이는 동안 그는 지난 세월을 떠올렸습니다. 힘든 살림에도 늘 함께였고
한여름에 장터기를 걸을 때도 손을 꼭 잡고 웃음 지었던 아내의 얼굴. 그런데 이제 그 얼굴이 자신을 모른다고 하니 세상에서 가장 깊은 고릴이 가슴을 짓눌렀습니다. 잠시 후 그는 다시 병실 안으로 들어갔습니다. 아내는 여전히 긴장한 얼굴로 창가를 응시하고 있었지만 남편은 조심스럽게 다가가 조용히 말했습니다. 괜찮소. 나는 그냥 여기 앉아 있을게. 아무것도 하지 않고 그저 곁에 있겠소. 아내는 대답하지 않았습니다. 하지만 남편은 그것으로 충분했습니다. 사랑은 인정받기 위해 존재하는 게 아니었으니까요. 그날 저녁, 병실 안에는 긴 침묵만이 흘렀습니다. 남편은 꽃을 머리맡에 놓은 채 작은 노트 한 권을 꺼냈습니다. 거기에는 매일 아내에게 해주고 싶었던 말, 기억해주길 바랐던 추억들이 빼곡히 적혀 있었습니다. 그는 떨리는 손으로 몇 줄을 읽었습니다. 여보, 그때 장터에서 웃던 모습이 아직도 눈에 선합니다. 비 오는 날 우산을 함께 쓰고 걸어가던 그 길도요. 아내는 여전히 그를 바라보지 않았습니다. 하지만 남편은 알았습니다. 언젠가는 아주 짧은 순간이라도 그녀의 마음속에 이 목소리가 닿을 거라는 것을요. 그는 흔들리는 눈을 감고 속삭였습니다. 기억하지 못해도 괜찮소. 내가 기억하면 되니까요. 그 순간 병실 창밖으로 저녁 햇살이 기울며 두 사람을 붉게 비추었습니다. 잊혀져 가는 기억 앞에서도 꺼지지 않는 사랑의 그림자가 길게 드리워졌습니다. 며칠이 흐른 어느 오후, 김노인은 작은 사진첩을 품에 안고 병실로 들어섰습니다. 오늘도 어김없이 꽃 한 송이를 들고 있었지만 이번에는 다른 마음이 있었습니다. 아내의 기억을 조금이라도 붙잡아 보고 싶었던 것이지요. 사진첩을 펼치자 세월이 고스란히 묻어난 흑백 사진들이 나타났습니다. 젊은 날 두 사람이 장터 앞에서 나란히 서 있는 사진, 아이들과 함께 웃던 모습, 손을 꼭 잡고 걸었던 뒷모습까지. 남편은 사진 한 장 한 장을 아내 눈앞에 내밀며 차분히 설명했습니다. 여보, 이때가 기억나오. 저 장터, 우리가 매주 함께 가던 곳이었지요. 아내는 잠시 사진을 응시하다가 고개를 갸웃했습니다. 얼굴에 어렴풋한 미소가 스쳤다가 이내 사라졌습니다. 남편의 가슴은 덜컥 내려앉았지만 그는 애써 웃음을 지었습니다. 괜찮소. 천천히 해보면 되지요. 그 말과 함께 다시 사진을 넘겼습니다. 그런 아내는 곧 사진첩을 밀쳐내며 힘없이 중얼거렸습니다. 잘 모르겠어요. 저 사람이 누군지도 기억나지 않아요. 남편은 손을 움켜쥐었지만 이내 사진첩을 무릎 위에 조용히 내려놓았습니다. 마음속에서는 눈물이 솟구쳤지만 겉으로는 미소를 지으며 대답했습니다. 괜찮소. 당신이 몰라도 내가 다 기억하고 있으니까요. 창가 너머로 햇살이 비쳐들며 아내의 머리칼을 은은하게 비추었습니다. 그 순간 아내의 시선이 꽃에 머물렀습니다. 그녀는 아주 작은 목소리로 중얼거렸습니다. 향기가 참 좋네요. 남편은 그 한마디에 눈가가 젖어들었습니다. 기억을 잃어도 감각만은 어딘가에 남아있는 듯 했지요. 그는 떨리는 손으로 아내의 손등을 감싸며 말했습니다. 그래요, 여보. 우리가 늘 함께한 그 길에도 이 꽃 향기가 가득했었지요. 하지만 기적은 오래 가지 않았습니다. 아내의 눈빛은 곧 다시 흐려졌고 손은 힘없이 내려앉았습니다. 남편은 무겁게 눈을 감으며 혼잣말처럼 속삭였습니다. 짧은 순간이었지만 나는 충분하오. 당신이 잠시라도 나를 느꼈으니까요. 그날 밤 그는 꽃다발 옆에 사진첩을 조심스레 올려두었습니다. 사진 속의 젊은 부부는 여전히 웃고 있었고 남편은 그 웃음을 바라보며 마음속으로 다짐했습니다. 언젠가 기억이 다시 흐려져도 나는 매일 이 사진 속 순간을 꺼내 아내에게 전하겠다고요. 늦은 오후 병실 창가에는
겨울 햇살이 길게 드리워지고 있었습니다. 김노인은 여는 알처럼 꽃 한 송이를 사와 아내 곁에 앉았습니다. 그러나 그날은 유난히 아내의 눈빛이 흔들렸습니다. 그는 조심스럽게 아내의 손을 잡으려 했지만 아내는 갑자기 몸을 부르르 떨며 손을 거칠게 뿌리쳤습니다. 나를 괴롭히지 마요. 당신은 누구예요? 왜 자꾸 내 앞에 나타나는 거예요? 아내의 목소리는 절규에 가까웠습니다. 그 순간 남편의 심장은 서늘하게 얼어붙었습니다. 몇 년을 지켜온 세월이 한순간 허물어지는 듯했지요. 그는 애써 목소리를 낮추며 말했습니다. 괜찮소. 나는 그냥 곁에 있고 싶을 뿐이요. 하지만 아내는 고개를 저으며 이불을 끌어당겼습니다. 차갑게 다툰 마음 앞에서 남편은 더 이상 다가갈 수 없었습니다. 복도에서 기다리던 간호사가 다가와 조심스럽게 말했습니다. 잠시 거리를 두는 게 좋을지도 몰라요. 남편은 무겁게 고개를 끄덕였습니다. 병실 문을 닫고 나서자 두 다리가 풀려 벽에 기댄 채 주저앉았습니다. 깊게 팬 주름 사이로 눈물이 흘러내렸습니다. 사랑하는 사람에게조차 외면당하는 절망은 가슴을 무자비하게 쳤습니다. 밤이 되어도 그는 병실을 떠나지 못했습니다. 복도 끝 의자에 앉아 노트 한 권을 펼쳤습니다. 그 안에는 수없이 적어 내려간 기록이 있었습니다. 오늘은 아내가 내 이름을 잊었소. 그래도 나는 다시 찾아갈 것이오. 언젠가 단 한순간이라도 내 이름을 불러줄 나를 기다리며. 글자를 쓰는 손은 떨렸지만 마음은 여전히 꺾이지 않았습니다. 한참 후 남편은 다시 병실 문을 열었습니다. 아내는 여전히 눈을 감고 있었지만 그는 조용히 의자에 앉아 그녀의 손등에 손을 올렸습니다. 이번에는 아내가 뿌리치지 않았습니다. 단지 깊은 잠에 빠져 있었을 뿐이지요. 남편은 그 모습에 눈물이 차올랐지만 오히려 안도감이 스며들었습니다. 최소한 이 순간만큼은 함께할 수 있으니까요. 창밖에서는 바람이 나뭇가지를 흔들며 스산한 소리를 냈습니다. 그러나 병실 안은 고요했습니다. 남편은 속으로 다짐했습니다. 설령 절망의 벽이 아무리 높아도 나는 이 자리를 지킬 것이요. 기억하지 못해도 내 마음만은 흔들리지 않으리다. 어느 초봄의 오후였습니다. 창밖에는 햇살이 부드럽게 스며들고 병실 안에는 은은한 꽃향기가 가득 차 있었습니다. 김노인은 오늘도 어김없이 꽃을 사와 아내 곁에 앉았습니다. 그가 놓은 꽃은 분홍빛 장미역. 그 향기는 병실 공기마저 달콤하게 물들였습니다. 그날도 남편은 평소처럼 조용히 아내의 손을 잡았습니다. 그러나 아내는 여전히 멍한 눈으로 허공을 응시하고 있었습니다. 남편은 잠시 침묵하다가 낮은 목소리로 속삭였습니다. 여보, 이 장미 기억나오? 우리가 젊었을 때 처음 결혼기념일에 함께 샀던 꽃이지요. 그 말에 아내의 눈빛이 순간 흔들렸습니다. 그녀는 천천히 고개를 돌려 꽃을 바라보았습니다. 그리고 아주 작은 목소리로 중얼거렸습니다. 향기가 참 좋네요. 남편의 가슴은 뭉클하게 요동쳤습니다. 눈물이 고여 흐르듯 했지만 그는 억지로 미소를 지었습니다. 그래요, 여보. 우리가 늘 걸었던 길에도 이 꽃 향기가 가득했었지요. 아내는 잠시 동안 꽃을 가만히 바라보더니 이내 손끝으로 꽃잎을 스쳤습니다. 그 순간 오래전 두 사람이 함께 걸었던 장터길의 기억이 아스라이 되살아나는 듯했습니다. 그러나 기적은 오래 지속되지 않았습니다. 아내의 눈동자는 이내 다시 흐려졌고 손끝은 힘없이 무릎 위로 떨어졌습니다. 남편은 그 모습을 바라보며 조용히 눈을 감았습니다. 짧은 순간이었지만 그 한마디와 그 미소는 그에게 세상 무엇보다 큰 선물이었기 때문입니다. 그날 저녁 간호사가 병실을 돌며 남편에게 조심스레 말했습니다. 오늘 아내께서 잠시나마 기억을 되찾으신 것 같아요. 작은 기적이었죠. 남편은 고개를 끄덕이며 눈가를 훔쳤습니다. 그렇습니다. 아주 짧은 순간이었지만
아내의 마음속 어딘가에서 남아있는 사랑의 조각이 그에게 닿았던 것입니다. 병실 창문 너머로 노을이 스며들며 두 사람을 붉게 물들였습니다. 남편은 꽃다발 옆에 사진첩을 조심스레 올려두고 속으로 중얼거렸습니다. 오늘 하루는 내가 평생 기억할 것이요. 당신이 다시 있더라도 나는 이 순간을 끝까지 지킬 것이요. 늦은 봄, 병실 창문으로 들어오는 바람이 차갑게 느껴지던 날이었습니다. 김노인은 오늘도 꽃을 들고 병실 문을 열었습니다. 이번에는 하얀 백합이었습니다. 맑고 청한 향기가 퍼졌지만 침대 위 안에는 전보다 한층 더 초췌한 얼굴로 누워 있었습니다. 숨소리마저 가늘어져 언제 꺼져도 이상하지 않을 만큼 위태로워 보였지요. 남편은 천천히 걸음을 옮겨 아내 곁에 앉았습니다. 그리고 조심스럽게 손을 잡았습니다. 차갑게 식어가는 손끝에서 그는 이미 다가오는 이별을 느꼈습니다. 여보, 내가 왔어. 오늘도 꽃을 가져왔어. 그의 목소리는 떨렸지만 최대한 담담하게 말을 이었습니다. 꽃향기 참 좋지요. 그 순간 아내의 눈꺼풀이 천천히 떨리더니 아주 희미하게 열렸습니다. 눈빛은 여전히 흐릿했지만 잠시 동안 남편의 얼굴을 바라보았습니다. 그녀는 한참 숨을 몰아쉬다가 겨우 입술을 떨며 속삭였습니다. 여보, 꽃 냄새가 참 좋네요. 그 말은 가느다란 바람처럼 흘러나왔지만 남편의 가슴을 강하게 울렸습니다. 눈물이 차올라 시야가 그려졌습니다. 그는 떨리는 손으로 아내의 머리칼을 쓰다듬며 중얼거렸습니다. 그래요, 여보. 향기 좋지요. 우리가 늘 함께 걸었던 길에도 이 냄새가 있었지요. 그의 눈물이 아내의 손등 위로 뚝뚝 떨어졌습니다. 아내는 마지막 힘을 다해 남편의 손을 아주 약하게 움켜쥐었습니다. 그리고 입술이 간신히 움직이며 한마디가 흘러나왔습니다. 고마워요, 당신. 그 순간 남편의 숨은 멎을 듯 막혔습니다. 오랫동안 기다렸던 그 한마디. 세월의 끝자락에서 다시 들을 수 있을 거라 생각하지 못했던 그 고백이 지금 이 자리에서 울려 퍼졌습니다. 잠시 후 아내의 손끝이 힘을 잃고 스르 내려앉았습니다. 남편은 급히 손을 붙잡았지만 곧 조용히 눈을 감는 아내의 얼굴을 마주해야 했습니다. 병실 안은 깊은 정적에 잠겼고 오직 백합의 향기만이 가득히 흘러나와 두 사람을 감싸고 있었습니다. 김노인은 끝내 오열을 참지 못했습니다. 그는 아내의 얼굴에 이마를 대고 주름진 어깨를 떨며 목이 메인 목소리로 속삭였습니다. 여보, 이제 편히 쉬어. 내가 당신 목까지 다 기억하리다. 창밖 노을빛은 붉게 물들며 두 사람의 마지막 순간을 조용히 비추고 있었습니다. 병실은 깊은 정적에 잠겨 있었습니다. 아내는 이미 숨결이 가늘어졌고 차가운 고요가 방 안을 채웠습니다. 김노인은 여전히 아내의 손을 붙잡은 채 눈물을 흘리고 있었습니다. 그의 어깨는 무겁게 들썩였고 목소리는 금방이라도 끊어질 듯 떨렸습니다. 여보, 나는 아직도 여기 있어. 당신 곁에 있어. 아무도 우리를 떼어낼 수 없어. 그는 떨리는 손으로 아내의 얼굴을 쓰다듬었습니다. 희미하게 남은 체온이 점점 사라지는 것이 느껴졌습니다. 그 순간 믿을 수 없는 일이 일어났습니다. 아내의 눈꺼풀이 천천히 열리며 아주 작은 빛이 스쳤습니다. 남편의 얼굴을 바라보던 그녀의 입술이 미약하게 움직였습니다. 목소리는 거의 들리지 않았지만 분명히 말이 새어 나왔습니다. 여보, 사랑해요. 그 한마디는 날카로운 칼날처럼 남편의 가슴을 꿰뚫었고 동시에 세상 모든 고통을 녹여내는 햇살처럼 따뜻했습니다. 김노인은 목이 메어 대답했습니다. 나도 사랑하오. 평생 단 한순간도 변한 적이 없소. 아내는 간신히 미소를 지었습니다. 그것은 수십 년 전 신부의 얼굴처럼 맑고 고운 미소였습니다. 그 미소를 끝으로
그녀의 숨결은 점점 잦아들며 고요히 멈추었습니다. 남편은 울부짖으며 아내의 몸을 끌어안았습니다. 흔들린 그의 목소리는 병실 벽을 울렸습니다. 여보, 제발 나를 두고 가지 마오. 그러나 그 절규 속에도 아내의 얼굴은 평온했습니다. 마치 오래된 고통과 혼란을 다 내려놓고 이제야 비로소 안식에 닿은 듯했습니다. 남편은 흐느끼며 아내의 이마에 입을 맞추었습니다. 그리고 조용히 중얼거렸습니다. 끝내 내 이름을 불러주고 사랑한다고 말해주었구려. 나는 그것 하나면 충분하오. 창밖 하늘에는 노을이 붉게 번지고 있었습니다. 석양빛은 병실 창문을 통해 들어와 두 사람을 감쌌습니다. 그 순간 남편은 가슴 깊이 깨달았습니다. 기억은 모두 사라져도 사랑은 끝내 지워지지 않는다는 것을요. 재미있는 사연을 계속 만나고 싶다면 사연 장군을 찾아주세요.